พาคุณผู้ชมไปที่นครพนมค่ะ ทางคณะกรรมาธิการการบริหารราชการแผ่นดินวุฒิสภา เพิ่นเดินหน้าหารือยกระดับจุดผ่อนปรนการค้าบ้านแพง จังหวัดนครพนม สู่จุดผ่านแดนถาวรค่ะ พลตำรวจโทยุทธนา ไทยภักดี ประธานคณะกรรมาธิการ พร้อมด้วยคณะกรรมาธิการการบริหารราชการแผ่นดิน และว่าที่ร้อยตรีรวยรุ่ง ไคร่บุตร รองผู้ว่าราชการจังหวัดนครพนม ร่วมประชุมเพื่อรับฟังข้อมูล และความคิดเห็นเกี่ยวกับการยกระดับจุดผ่อนปรนการค้าอำเภอบ้านแพง ให้เป็นจุดผ่านแดนถาวร พร้อมหารือแนวทางการพัฒนาความพร้อมของหน่วยงานในพื้นที่ โดยมีหัวหน้าส่วนราชการ ภาครัฐ ภาคเอกชน หน่วยงานที่เกี่ยวข้องเข้าร่วมประชุมค่ะ เพิ่นจัดขึ้นที่ห้องประชุมธาตุพนม ศาลากลางจังหวัดนครพนม สำหรับที่ประชุมเพิ่นได้มีการพิจารณาความคืบหน้าและศักยภาพในการพัฒนาจุดผ่อนปรนการค้าอำเภอบ้านแพง ซึ่งเป็นพื้นที่ยุทธศาสตร์สำคัญของจังหวัดนครพนม เชื่อมโยงการค้าชายแดนกับ สปป.ลาว เวียดนาม และก็จีนตอนใต้ ผ่านเส้นทางโลจิสติกส์ R12 และก็ R8 โดยสำนักงานศุลกากรได้รายงานสถิติการค้าชายแดน พร้อมระบุว่า สินค้าส่งออกหลักของพื้นที่ บ่ว่าสิเป็นทุเรียน และก็เครื่องดื่มบำรุงกำลัง มีการเติบโตเพิ่มขึ้นต่อเนื่อง ในส่วนของกระบวนการยกระดับจุดผ่อนปรนการค้าบ้านแพง สู่จุดผ่านแดนถาวร ที่ประชุมค่ะ เพิ่นได้ให้ข้อเสนอแนะเป็นลายลักษณ์อักษร ต่อสภาความมั่นคงแห่งชาติ เพื่อเติมเต็มข้อมูลในทุกมิติ แล้วก็ปิดช่องโหว่ด้านความมั่นคง ด้านเศรษฐกิจ กฎหมาย และก็นโยบาย เพื่อให้การพิจารณาเป็นไปอย่างรอบคอบและมีประสิทธิภาพค่ะ